అందరికీ నమస్తే ఐఎమ్ కే అనిల్ రెడ్డి కేఎల్ ఇన్ పొలిటికల్ సైన్స్ గవర్నమెంట్ జూనియర్ కాలేజ్ కాచిగూడ టుడే యాజ్ పార్ట్ ఆఫ్ ద ఫస్ట్ ఇయర్ పొలిటికల్ సైన్స్ వి ఆర్ గోయింగ్ టు డిస్కస్ అబౌట్ చాప్టర్ 5 ద టైటిల్ ఆఫ్ ద చాప్టర్ 5 ఇస్ పొలిటికల్ ఐడియాలజీస్ సో ఇన్ దిస్ చాప్టర్ వి ఆర్ గోయింగ్ టు డిస్కస్ సెవెరల్ డిఫరెంట్ ఐడియాలజీస్ దట్ ఆర్ ఎగ్జిస్టింగ్ 1 ఇండివిజువలిజం 2 liberalism third one is socialism fourth one scientific socialism or marxism and finally we are going to discuss gandhiism and its principles okay ee roju intermediate prathama samacharamlo bhaganga 5th chapter gurinchi manam charchinchukobothunnam 5th chapter vachesesi rajakeeya bhavajalalu ee rajakeeya bhavajalallo అనేక రకాలైనటువంటి రాజకీయ భావజాలాలను మనం చర్చించుకోబోతున్నాం దాంట్లో మొట్టమొదటిది వ్యక్తి శ్రేయవాదం రెండవది ఉదారవాదం మూడవది సామ్యవాదం నాలుగవది శాస్త్రీయ సామ్యవాదం లేదా మార్క్స్ ఐదవది మనము చర్చించుకోవడం అనేది జరుగుతుంది లెట్స్ టాక్ అబౌట్ మార్క్సిజం In today's class, we will discuss about Marxism. Marxism, or it is also called scientific socialism. So either you call scientific socialism or Marxism, it's one and the same. So first we will know who is Karl Marx. Karl Marx, from 1818 to 1883, was a German philosopher who has contributed immensely for the political economy okay and he has written several books like the famous among his books are Communist Manifesto and Das Kapital okay along with Friedrich Engels he has made immense contribution to the political philosophy okay Karl Marx gurinchi ledha Marxism gurinchi ee roju manam charchinchukobothunnam మార్క్సిజం అనేది శాస్త్రీయ సామ్యవాదంగా కూడా మనం పిలుచుకోవచ్చు ఓకే సో కార్ల్ మార్క్స్ అనే అతను 1818 నుంచి 1883 సంవత్సరం మధ్య కాలంలో అనేక రకాలైనటువంటి రచనలు అతను చేయడం అనేది జరిగింది సో ఇతని యొక్క సేవలు రాజనీతి శాస్త్రంలో ఉన్నటువంటి తాత్విక భావనలకు ఎంతగానో దోహదపడ్డాయని మనము చెప్పుకోవచ్చు కార్ల్ మార్క్స్ చేసినటువంటి రచనల్లో ముఖ్యమైనవి రెండు మనం చెప్పుకోవచ్చు కమ్యూనిస్ట్ మేనిఫెస్టో ఒకటి రెండవది దాస్ క్యాపిటల్ ఇతను అతని స్నేహితుడైనటువంటి ఫ్రెడ్రిక్ ఏంగిల్స్ తో కలిసి ఈ యొక్క రచనలు చేయడం అనేది జరిగింది సో ఇప్పుడు మార్క్సిజం లో ఉన్నటువంటి ప్రధానమైనటువంటి సూత్రాల గురించి మనము చర్చించుకుందాం నౌ వి విల్ డిస్కస్ ద బేసిక్ ప్రిన్సిపల్స్ ఆఫ్ Marxism. So now, the first and foremost principle is dialectical materialism. Okay, dialectical materialism. Dialectical materialism is a combination of two words. Okay, it is a combination of two different words. One is dialectics. Second one is materialism. These are two different terms. Then what is this dialectics? Dialectics is a term referred to the process that whereby ideas are formed and clarified in course of intellectual debate. So dialectics is nothing but it's a process where ideas are formed and they are clarified in the course of intellectual debate. So whenever there is a debate, okay, regarding that debate, it explains us about that particular process. Okay, so how this process continues, we'll try and understand. A proposition or a thesis is first advanced, then it is challenged by anti-proposition or anti-thesis. Okay, then as it contains both valid elements and partial truths, and it is also incomplete.
So therefore, the normal outcome would be revised proposition or synthesis. So that combines the valid elements of each. That means both from thesis and antithesis, we take positive elements. Okay. So Marx, according to Marx, he says this is also incomplete unless and until we draw a particular conclusion. Okay. Till then, this process will continue. So firstly, a proposition is been advanced, then it is challenged by antithesis. Okay. As thesis and antithesis are both of them are incomplete and it contains partial truths. So it is a combination of both the elements, from both thesis and antithesis, we take the elements. It's a combination of valid elements of each. So Marx also felt that the social institutions are shaped by the material conditions of life, which are determined by the mode of economic production. So it's the economic production which will decide or shape the social institutions. These are the material conditions which will shape the life of the human beings. That's what Marx felt. So the matter also undergoes dialectic. Okay, the process of dialectic because of its inherent tension. Okay, so unless and until it acquires perfect material conditions, which are exemplified, okay, which are rational, okay, this process will continue. The dialectical process will continue. So therefore, Marx dialectics is called dialectical materialism. Okay. Marx చెప్పిన దాంట్లో గతి తార్కిక భౌతికవాదం మొట్టమొదటి సూత్రంగా మనం చెప్పవచ్చు. గతి తార్కిక భౌతికవాదం అనేటువంటిది రెండు పదాల కలయికగా మనం చెప్పుకోవచ్చు. ఓకే, ఒకటి వచ్చేసి గతి తార్కికం, భౌతికవాదం. గతి తార్కికం అనేది అనేక భావనల కలయికగా మనం చెప్పుకోవచ్చు, అనేక భావనల రూపంగా ఇది ఉంటుందని చెప్పుకోవచ్చు. ముఖ్యంగా గతి తార్కిక భావన అనేది మేధోపరమైనటువంటి చర్చల్లో ముఖ్యమైనటువంటిదిగా ఉంటుంది, అంటే ముఖ్యమైనటువంటి మూలాధారంగా ఉంటుందని మనం చెప్పుకోవచ్చు. ఓకే, అలానే భౌతికవాదం అనేది సంఘటనల యొక్క రూపంగా మనం చెప్పుకోవచ్చు. అంటే గతి తార్కిక భౌతికవాదం అనేది సమాజంలో జరుగుతున్నటువంటి యథార్థ సంఘటనలు ఏ విధంగా జరుగుతున్నాయో సమాజంలో వివరించేటువంటి ఒక సైద్ధాంతిక విశ్లేషణగా గతి తార్కిక భౌతికవాదాన్ని మనము చెప్పుకోవచ్చు. ఓకే, మార్క్స్ ప్రకారం గతి తార్కిక భౌతికవాదం అనేది యథార్థ సంఘటనల ద్వారా సమాజంలో ఎటువంటి మార్పులు జరుగుతున్నాయనేటువంటి సైద్ధాంతిక పరమైనటువంటి విశ్లేషణనే గతి తార్కిక భౌతికవాదంగా మార్క్స్ వర్ణించడం అనేది జరిగింది. సో ఈ గతి తార్కిక భౌతికవాదంలో ఏం జరుగుతుంది అనేది మనం తెలుసుకోవాలి. గతి తార్కిక భౌతికవాదంలో మొట్టమొదటిగా ఒక వాదాన్ని ప్రతిపాదించడం జరుగుతుంది, ఆ వాదానికి ప్రతివాదాన్ని సృష్టించడం జరుగుతుంది. ఆ రెండు వాదం ప్రతివాదం యొక్క కలయికతో ఒక సంవాదం అనేది ఏర్పడుతుంది. దీంట్లో కూడా అనేకమైనటువంటి లోపాలు ఉంటాయి, కాబట్టి దీన్ని కూడా అసంపూర్ణమైనటువంటిదిగా మార్క్స్ వర్ణించడం అనేది జరిగింది. అంటే వాదం సంవాదం ఏవైతే ఏర్పడతాయో, ఓకే, వాదం ప్రతివాదం, దానివల్ల వచ్చేటువంటి సంవాదం కూడా అసంపూర్ణమైనటువంటిదిగా మార్క్స్ చెప్పడం అనేది జరుగుతుంది. ఓకే, దాంట్లో కూడా కొన్ని లోపాలు ఉంటాయి, కాబట్టి మళ్ళీ దాంట్లో నుంచే ఒక వాదాన్ని సృష్టించి ప్రతివాదాన్ని సృష్టించి దాంట్లో నుంచి సంవాదం అనేది ఏర్పడుతుంది. ఇలా లోపాలు లేనంత వరకు ఒక దృగ్విషయంలో ఈ యొక్క ప్రక్రియ అనేది కొనసాగుతుంది. అంతిమంగా ఏంటి, ఒక సహేతుకమైనటువంటి ఉత్పత్తి ప్రక్రియ అనేది ఏర్పడుతుంది అనేది మార్క్స్ యొక్క భావన. గతి తార్కిక భౌతికవాదం ద్వారా
ఈ యొక్క ప్రక్రియను ఈ యొక్క ప్రక్రియ కొనసాగించడం ద్వారా ఒక దృగ్విషయంలో ఎలాంటి లోపాలు లేనంత వరకు ఇది కొనసాగుతుంది కాబట్టి అది ఒక సహేతుకమైనటువంటి ఉత్పత్తి చేసేటువంటి సాధనాలుగా ఏర్పడుతుందని మార్క్స్ భావించడం అనేది జరిగింది సో ఈ మొత్తం ప్రక్రియను మార్క్స్ గతితార్కిక భౌతికవాదంగా వర్ణించడం అనేది జరిగింది ఓకే నౌ లెట్స్ మూవ్ ఆన్ టు ద సెకండ్ ప్రిన్సిపల్ దట్ ఈస్ హిస్టారికల్ మెటీరియలిజం సీ అకార్డింగ్ టు మార్క్స్ ఇన్ ద ఎవ్రీ స్టేజ్ ఆఫ్ హిస్టరీ హ్యూమన్ రిలేషన్స్ ఆర్ సోషల్ రిలేషన్స్ ఆర్ డిటర్మిన్డ్ బై ద ఎకనామిక్ కండిషన్స్ ఓకే ఇన్ అదర్ వర్డ్స్ వి కెన్ సే ఇన్ ద ఆల్ ద సోషల్ రిలేషన్స్ ప్రివేలింగ్ ఇన్ ద ఎవ్రీ స్టేజ్ ఆఫ్ హిస్టరీ ఆర్ డిటర్మిన్డ్ బై ద ఎకనామిక్ కండిషన్స్ సో హియర్ మార్క్స్ టాక్స్ అబౌట్ టూ క్లాసెస్ వన్ ఈస్ ద డామినెంట్ క్లాస్ ఓకే అండ్ వన్ ఈస్ ద డిపెండెంట్ క్లాస్ The means of production, the owners of the means of production, who are there, who are the owners of means of production, Marx calls them as dominant class, okay? And who consists the labor power, he calls them as dependent class. So the dominant class always exploits the dependent class, okay? So, basing on this, Marx as well as Friedrich Engels have divided the human history into four different phases. Okay, basing on the owners of means of production and how this society has gone throughout the history. Basing on that, they have divided the history into four different stages. In the first stage is primitive communism. Here, the means of production are conducted by conducted and slightly owned by all the people. That means slightly and communally owned. All the people together consisted of these means of production. Means of production were in the hands of all the people. So that's why the owners of means of production are conducted lightly and communally by the people. Okay, so this is the first stage. Okay, this he calls it as primitive communism. Secondly, ancient slave society, ancient slave owned society. Here, the means of production are conducted by the masters. And labor for production is done by the slaves. So here masters have dominated the slaves. Masters were the owners and slaves belonged to the labor class. Coming to the third stage, medieval feudal society. Here the means of production was conducted by feudal lords and labor for production is done by the serfs. Okay, that means the agrarian labor, we can say. Fourth stage, modern capitalist society. Here the means of production are conducted by the capitalists and the means of production is conducted by here capitalists and labor for production is done by the proletariat is nothing but it's also a labor class so here according to Marx the economic conditions determines the structure of the society So the structure of the society is based on means of production and economic conditions. Okay. So therefore, Marx says all the political, economic, and social intellectual relations,
okay, and all the legal systems and religion and all theoretical outlook are totally determined by the material conditions of life. So it is simply, we can say, depending upon the structure of the society. The structure of the society is also based on the means of production, ultimately the economic conditions. So the means of production will decide the economic conditions in that society. So that's how the society is organized in different phases according to Marx. So all these conditions were dependent upon the material conditions of life. Okay, so this is the historical materialism of Karl Marx. So Karl Marx ప్రతిపాదించినటువంటి రెండో ముఖ్యమైనటువంటి అంశం ఏంటి అంటే చారిత్రక భౌతికవాదం. చారిత్రక భౌతికవాదంలో భాగంగా ప్రతి చారిత్రక దశలో మానవుడు అనేటువంటి మానవుల యొక్క సాంఘిక సంబంధాలు అనేవి ఆర్థిక పరమైనటువంటి అంశాలపైనే ఆధారపడి ఉన్నాయనేటువంటి భావనను కార్ల్ మార్క్స్ వ్యక్తం చేయడం అనేది జరిగింది. అంటే ఆర్థిక అంశాలే మూల కారణాలుగా మార్క్స్ వర్ణించడం అనేది జరిగింది. సో అందుకనే కార్ల్ మార్క్స్ రెండు రకాలైనటువంటి సమూహాల గురించి చెప్పడం జరిగింది. ఒకటి ఆధిపత్య వర్గం, రెండోది ఓకే ఆధిపత్యానికి గురయ్యేటువంటి వర్గంగా కార్ల్ మార్క్స్ చెప్పడం అనేది జరిగింది. ఓకే, అంటే ఎవరి చేతిలో అయితే ఉత్పత్తి సాధనాలు ఉంటాయో, ఎవరైతే యజమానులుగా ఉంటారో వాళ్ళను ఆధిపత్య వర్గంగా, ఎవరైతే శ్రామికులుగా ఉంటారో లేదా కార్మికులుగా ఉంటారో వాళ్ళందరినీ కూడా దోపిడీకి గురయ్యేటువంటి వర్గంగా మార్క్స్ వర్ణించడం అనేది జరిగింది. సో దీని ఆధారంగానే చరిత్ర నాలుగు అంశాలుగా విభజించడం అనేది జరిగింది. నాలుగు ముఖ్యమైనటువంటి విభాగాలుగా కార్ల్ మార్క్స్ విభజించడం అనేది జరిగింది. మొదటి దశలో ఉత్పత్తి సాధనాలు అనేవి కమ్యూనిస్ట్ సమూహం చేతుల్లో ఉంటాయనేటువంటిది మార్క్స్ చెప్పడం అనేది జరిగింది. దీనినే ఆదిమ కమ్యూనిస్ట్ దశగా మార్క్స్ పేర్కొనడం అనేది జరిగింది. ఇది మొట్టమొదటి దశ. ఆదిమ కమ్యూనిస్ట్ దశలో ఉత్పత్తి సాధనాలు అనేవి కమ్యూనిస్ట్ సమూహం చేతుల్లో ఉంటాయి, అంటే ప్రజలందరికీ కూడా నిర్వహించేటువంటి అవకాశం అనేది ఉంటుంది. ఇక రెండవ దశ వచ్చేసరికి బానిస దశ. ఈ బానిస దశలో ఉత్పత్తి సాధనాలు అనేవి యజమానుల చేతిలో, అంటే మాస్టర్ చేతిలో ఉండేవి, కానీ పూర్తి స్థాయిలో పనిచేసేటువంటి వాళ్ళు ఎవరు అంటే శ్రామికులు, ఓకే, లేదా బానిసలుగా మనం చెప్పుకోవచ్చు. ఈ రెండవ దశలో బానిసలే ముఖ్యమైనటువంటి పనులన్నీ కూడా నిర్వహించేటువంటి అవకాశం అనేది ఉండేది. ఇక మూడో దశ వచ్చేసరికి భూస్వామ్య దశ. ఈ భూస్వామ్య దశలో ఉత్పత్తి సాధనాలు అన్ని కూడా భూస్వాముల చే, ఆ తర్వాత ఇక్కడ వ్యవసాయ శ్రామికులు అనే వాళ్ళు పూర్తిగా పనిచేసేటువంటి పరిస్థితి అనేది ఉండేది, అంటే ఉత్పత్తి చేసేటువంటి వాళ్ళు ఇక్కడ వ్యవసాయ కార్మికులుగా మనం చెప్పుకోవచ్చు. ఇక నాలుగో దశ, మార్క్స్ ప్రతిపాదించినటువంటి నాలుగో దశ ఏంటి అంటే ఆధునిక పెట్టుబడిదారి వ్యవస్థ. ఆధునిక పెట్టుబడిదారి వ్యవస్థలో ఉత్పత్తి సాధనాలు అనేవి పెట్టుబడిదారి వర్గం చేతిలోనే ఉండేవి. ఇక్కడ ఉత్పత్తి చేసేటువంటి వర్గం ఎవరు అంటే శ్రామిక వర్గం. సో ఈ విధంగా మార్క్స్ చెప్పిన దాని ప్రకారం సామాజిక నిర్మాణం అనేది, సమాజం యొక్క నిర్మాణం అనేది అక్కడ ఉన్నటువంటి ఆర్థిక పరమైనటువంటి అంశాల ఆధారంగానే వ్యవస్థ అనేది ఉంటుంది అనేటువంటిది మార్క్స్ చెప్పడం అనేది జరిగింది. సో అందుకనే సామాజిక, రాజకీయ, వేదోపరమైనటువంటి అంశాలు కావచ్చు లేదా మతపరమైనటువంటి న్యాయపరమైనటువంటి అంశాలు కావచ్చు, ఇవన్నీ కూడా అక్కడ ఉన్నటువంటి భౌతికమైన పరిస్థితుల ఆధారంగానే ఉంటాయి. సమాజం యొక్క నిర్మాణం అనేది కూడా
భౌతిక పరిస్థితుల ఆధారంగానే ఉంటుంది. భౌతిక పరిస్థితుల ఆధారంగా అంటే దాంట్లో ఆర్థిక పరమైనటువంటి అంశాలు కూడా చాలా కీలకమైనటువంటి పాత్రను పోషిస్తాయి అనేది మార్క్స్ చెప్పడం అనేది జరిగింది. విల్ టాక్ అబౌట్ ది థర్డ్ అండ్ ఇంపార్టెంట్ ప్రిన్సిపల్ దట్ ఈస్ సర్ప్లస్ వాల్యూ. మార్క్స్ డెవలప్డ్ ద థియరీ ఆఫ్ సర్ప్లస్ వాల్యూ బేసింగ్ ఆన్ ద రికార్డెస్ థియరీ విచ్ స్టేట్స్ దట్ ద వాల్యూ ఆఫ్ ఎ కమోడిటీ ఈస్ ప్రపోర్షనల్ టు ద క్వాంటిటీ ఆఫ్ లేబర్ పుట్ ఇన్ టు ఇట్. అకార్డింగ్ టు మార్క్స్ ద సర్ప్లస్ వాల్యూ ఇస్ ద వాల్యూ దట్ ఈస్ క్రియేటెడ్ ఓవర్ అండ్ అబౌవ్ వాట్ ద లేబర్ ఈస్ పేడ్ ఫర్ అండ్ హీ రిగార్డెడ్ ఇట్ యాజ్ ద main source of all computation. So Marx also strongly felt that commodification of labor results in the alienation of laborer from product, price, fellow beings and himself due to the mechanical and industrial production. So here division of labor makes man mechanical. So Marx surplus value is more of a theory of just price rather than price. So here simply to understand the surplus value of Marx has proposed this theory basing on the Ricardo's theory. Okay, so according to Marx, here once the product is made, the profit, the whatever the profits that gets on that particular product, it will directly go to the management owners. Okay, owners of that product. Here there is no share that is being given to the laborers. Okay, laborers is been denied their share. Profits won't be shared to the laborers. Okay, so this particular situation he calls it as surplus value. So surplus value belongs to the owners, but it is not shared to the laborers. Laborers have nothing to do with surplus value. So that's what Marx feels. Okay, migulu vilava siddhantam. Migulu vilava anedi Marx రికార్డు సూచించినటువంటి బాటక సిద్ధాంతం ఆధారంగా దీన్ని ప్రతిపాదించడం అనేది జరిగింది. ఈ మిగులు విలువ సిద్ధాంతంలో కార్ల్ మార్క్స్ మిగులు విలువ సిద్ధాంతం ప్రకారం ఎప్పుడైనా సరే ఎవరైతే ఉత్పత్తి సాధనాలకు సంబంధించినటువంటి యజమానులు ఉంటారో వాళ్ళకి లాభాలు అనేవి ఎక్కువగా రావడం అనేది జరుగుతుంది. అంటే అనుకున్న దానికంటే ఎక్కువగా లాభాలు అనేవి రావడం జరుగుతుంది. కానీ ఆ వచ్చినటువంటి లాభాలలో శ్రామికులు ఎవరైతే ఉంటారో, కార్మికులు ఎవరైతే ఉంటారో, వాళ్ళకి ఎటువంటి వాటా అనేది ఉండదు. ఓకే, సో దీనినే మిగులు విలువగా మార్క్స్ అభివర్ణించడం అనేది జరిగింది. అంటే ఒక వస్తువుని ఉత్పత్తి చేసినప్పుడు ఆ వస్తువు ద్వారా వచ్చేటువంటి లాభాల్లో అదనపు లాభాలు ఎప్పుడైతే వస్తాయో ఆ అదనపు లాభాలలో శ్రామికులకి ఎప్పుడు కూడా అవకాశం అనేది ఉండదు. వాళ్ళకి వాళ్ళ వాటా అనేది ఏది కూడా ఉండదు, వాళ్ళకి భాగస్వామ్యం అనేది ఉండదు. సో ఆ యొక్క విధానాన్నే దిగులు విలువ సిద్ధాంతంగా అభివర్ణించడం అనేది జరిగింది. లెట్స్ టాక్ అబౌట్ ఫోర్త్ వన్, డిస్ట్రక్షన్ ఆఫ్ క్యాపిటలిజం. సో according to Marx, capitalism is doomed by the general law of capital accumulation and centralization, which begins to operate automatically as soon as capitalists appropriate the surplus value. Here Marx strongly felt that development of capitalism simplifies the class struggle or class war, and finally and inevitably results in the
triumph of proletariat and destruction of capitalism. So Marx is of the view that destruction of the capitalism should take place, because capitalists, many of the capitalists here, whatever the surplus value that they are earning, they are again investing in the form of capital. Okay, so this is allowing them to own more and more profits. So therefore, labor are being denied, they were exploited to gain those profits. So as laborers anyway, they don't have any share. So laborers will be ultimately exploited. So to control this, Marx says the capitalism should be destroyed. Okay, destruction of the capitalism should take place. Okay, so that's why the ultimate ruling should come into the hands of the proletariats. Proletariats are nothing but laborers. Okay, it is the laborers who should rule ultimately, because in the capitalist society, laborers are exploited. How they are exploited? Whatever the surplus that they are getting, they are again investing in the form of capital, and they are getting more and more profits. And there is no share for the laborers, okay, in the capitalist era. So therefore, he calls for the destruction of capitalism. పెట్టుబడిదారి వ్యవస్థను విధ్వంసం చేయడం. పెట్టుబడిదారి వ్యవస్థను ధ్వంసం చేయడం అనేది మార్క్స్ సూచించినటువంటి అంశాల్లో ముఖ్యమైనటువంటి అంశంగా మనం చెప్పుకోవచ్చు. మార్క్స్ ప్రకారం ఏదైతే మిగులు విలువ ఉంటుందో, ఆ మిగులు విలువ అనేది పెట్టుబడి రూపంలో మదింపబడి పెట్టుబడిగా మారి మరింత లాభాలు సంపాదించే విధంగా ఇది దోహదపడుతుంది అనేది మార్క్స్ యొక్క భావన. అంటే ఏదైతే మిగులు విలువ గురించి ఇంతకుముందు మనం చెప్పుకున్నామో, ఆ మిగులు విలువ అనేది పెట్టుబడిగా మారి మరిన్ని లాభాలు, ఎవరైతే యజమానులు ఉంటారో వాళ్ళు మరిన్ని లాభాలు ఆర్జించేందుకు ఇది దోహదపడుతుంది. ఓకే, అందుకనే పెట్టుబడిదారి సమాజంలో కొంతమంది, అంటే ఎవరైతే ఆ యజమానులు ఉంటారో, ఉత్పత్తి సాధనాల పైన యాజమాన్యం కలిగినటువంటి వ్యక్తులు ఉంటారో, వాళ్ళు మరింత లాభాలను ఆర్జించేందుకు అవకాశం లభిస్తుంది. అలానే ఇక్కడ ఉన్నటువంటి శ్రామిక వర్గం అనేది దోపిడీకి గురయ్యేటువంటి ప్రమాదం ఉంటుంది. కాబట్టి అందుకనే మార్క్స్ ఖచ్చితంగా పెట్టుబడిదారీ వ్యవస్థ విధ్వంసం కావాలని కోరుకోవడం అనేది జరిగింది. పెట్టుబడిదారి వ్యవస్థ ఎందుకు విధ్వంసం కావాలి అంటే, ఇక్కడ ఎక్కువగా లాభాలు ఆర్జించేటువంటి క్రమంలో యాజమాన్యం కార్మికులను లేదా శ్రామికులను దోపిడీకి గురి చేసేటువంటి ప్రమాదం ఉంది. కాబట్టి అందుకనే పెట్టుబడిదారి వ్యవస్థను విధ్వంసం చేయాల్సిందిగా కార్ల్ మార్క్స్ సూచించడం అనేది జరిగింది. సో ఫార్ ఇన్ దిస్ క్లాస్ వి హావ్ డిస్కస్డ్ ఫోర్ ఇంపార్టెంట్ ప్రిన్సిపల్స్ ఆఫ్ మార్క్సిజం. వన్ ఇస్ డైలెక్టికల్ మెటీరియలిజం, సెకండ్ ఇస్ హిస్టారికల్ మెటీరియలిజం, థర్డ్ ఇస్ సర్ప్లస్ వాల్యూ, ఫోర్త్ ఇస్ డిస్ట్రక్షన్ ఆఫ్ క్యాపిటలిజం. సో ఇప్పటి వరకు మనం క్లాస్ లో మార్క్సిజం కి సంబంధించినటువంటి నాలుగు ప్రధానమైనటువంటి అంశాల గురించి మనం చర్చించుకోవడం అనేది జరిగింది. ఓకే, మొట్టమొదటిది గతితార్కిక భౌతికవాదం, రెండవది చారిత్రక భౌతికవాదం, మూడవది మిగులు విలువ, నాలుగవది పెట్టుబడిదారి వ్యవస్థ విధ్వంసం. ఓకే, మిగతా అంశాలను మనం నెక్స్ట్ క్లాస్ లో చర్చించుకుందాం. వి విల్ డిస్కస్ రెస్ట్ ఆఫ్ ద థింగ్స్ ఇన్ ద నెక్స్ట్ క్లాస్. థ్యాంక్ యూ. ఆ చదువులమ్మ నేరుగా ప్రతి ఇంటి గడప చేరగా మీ భవితకే భరోసా దూరదర్శన్ వేదికగా.